多便宜。 사장님, 사장님, 사람들, 뭐 장작 있어? 이런 거 저기도 있어. 어디? 아, 저쪽에도 있고. 전화해야 되겠다. 여기 이제 캠핑장에서 쓰는 거구나. 여기가 어디냐면 말이죠, 장작 파는 데입니다. 그래서 장작 사러 왔어요. 왜? 화목난로를 쓸 거니까 말이죠. 미리 장작을 준비를 못했습니다. 근데 오늘은 어떻게 좀 캠핑장에서 멀지 않은 곳에 장작 파는 곳이 있어가지고 직접 보고 살려고 말이죠. 다람쥐님, 아이고 아주 그냥. 다람쥐 어떠세요? 다람쥐는 또 신발이 또 이게 또 센스 있으시네요. 아 역시 또 예. 저희가 지금 사갈 거는 딱 요겁니다. 아까 봤던 것보다 살짝 가늘지. 딱 요 정도 사이즈. 이게 사실 구분이 안 가실 거예요, 여러분. 이게 캠핑용 장작이. 대충 느낌 오세요, 여러분? 이 정도. 됐어. 다람쥐님, 왜? 다람쥐가 생각해도 많지. 좀 엄청 많으네. 아 이걸 어떻게 다 떼요? 나무 가져가지고. 근데 누가 보면 진짜 한 3박 4일 있는 사람인 줄 알겠네. 그럼 이거 제 뒤로 빼놔야 되겠다. 고기가 엄청나게 많습니다, 여러분. 너무 많아서 이건 뒤로 와, 빼놔야겠다. 이게 얇은 장작이 아니야. 얇은 장작이라도 이만큼 쌓였으면 엄청나게 많은데, 지금 뭐 이게 두꺼운 애들로만 이렇게 한 바퀴 두르고 밑에 깔고 저기 또 남아있고. 역시 다람쥐다. 2박 3일 있자 여기서. 네네. 그 카페 이용기수하고 유유상을 답변해 주셨죠? 아, 네네. 봤어요. 걱정 안 하셔도 돼요. 네. 여기가 굉장히 어떤 소음 관리로 아주 민감한 그런 캠핑장이에요. 조용조용 얘기를 하셔라. 그런 말씀을 이렇게 좀 강조를 하시고 가셨습니다. 캠핑이라는 게 가장 좋을 때가 좋은 이웃을 만날 때거든요. 그죠, 여러분? 좋은 이웃을 만나는 게 가장 좋은 캠핑이고, 좋은 이웃을 만나려면 어떻게 해야 됩니까, 여러분? 그러죠. 구독하셔야죠. 여러분들 구독하시면 분명히 아주 조용하고 매너 있는 캠퍼 이웃을 만날 수 있을 거예요, 여러분. 구독하시면 됩니다. 뭐 다람쥐님이 여기 캠핑장을 찾으셨잖아요, 그죠? 느낌이 괜찮습니다. 산 중간중간에 뭐 데크도 있고 그냥 이제 평평한 땅도 있고, 그래서 원하는 곳에다가 텐트를 치면 돼요. 여기 같은 경우는 이제 데크가 이렇게, 그쪽에 보면은 데크가 있죠. 저희가 사용하는 그런 거, 그죠, 사람들이? 저희가 진짜 좋아하는 스타일의 야영장, 캠핑장? 그치, 캠핑장인 것 같아, 진짜. 자연이 있어야 돼. 산이 있든 강이 있든 뭐 계곡이 있든 그런 게 좀 있어야 됩니다.
근데 그런 저희 어떤 스타일을 본다면은 잘 찾아온 것 같습니다. 우선은. 여기 또 지역 오면 또 지역 막걸리 또 먹어줘야 되지 않겠습니까, 여러분 그냥? 응? 버덕향 쫙 납니다. 그리고 여러분 오늘 또 배추김치 먹도록 할게요. 끓는다 담진. 수없죠. 도토리묵님이 요즘에 면을 거의 안 먹었어요. 그지? 면 진짜 오랜만에 먹는 거라 맛있을 거야, 막. 그지? 기가 막히네. 응? 또 더덕도 되게 오랜만에 먹습니다. 더덕 먹고. 여러분 또 보시면서 면 좀 씹어 먹으라고. 우동은 말이죠 원래 음료예요, 음료. 여러분 마시는 거야, 마시는 거. 아유 잘 먹네. 맛있어. 아이고 빨개졌어. 너무 더워서. 예쁘네요. 모자 네? 하나 샀어요. LA 갔다 왔어, LA. 갈비 좋아하겠는데요? 갈비 좋아하시게 생겼네. 갈비 좋아하세요? 오늘 먹으려고. 여기가 약간 보면 자연 휴양림 느낌 나요. 근데 여기가 사설 캠핑장입니다. 여기 이제 장박하는 텐트, 화목난로가 있는지 뭐 펠린난로가 있는지 여기 또 있고, 이 옆에도 또 장박하는 텐트가 있고, 저쪽에도 장박하는 텐트가 있어요. 장박하는 텐트가 많지는 않지? 많지는 않고 여기는 예약하실 때 정말 까다로워요. 되게 까다롭고 전화로 이제 말씀하세요. 말씀하세요, 다람쥐님. 그거 같은데? 넌 대체 누굴 보고 이거 나이 나오겠다. 안 되겠다. 야, 다람쥐님 모자는 다 졌어요. 신발은 봉평 올장. 봉투. 뒤에는 유튜브. 뒤에는 유튜브. 다람쥐 나도 좀 보여. 나도 유튜브 입었어요. 도토리묵님도 유튜브. 도토리묵님도. 여러분 이거 파는 거 아니에요, 여러분? 근데 특이한 게 여러분들 보시면은 차가 못 들어갈 것 같잖아요. 차길이 다 있습니다. 차가 들어갈 수 있는 길이 다 있어요. 장박 텐트 여기도 하나 더 있네. 2개 있어요. 옆에 또 있어요. 2개 있구나. 되게 막 그냥 반듯하게 쳐진 것 같아. 야, 이 두 사이트는 님이셔도 되게 그냥 텐션을 제대로 주셔가지고 그렇게 설치를 하셨네. 여기 여름에 오면 진짜 좋겠다. 되게 시원할 것 같아. 숲이라 완전. 근데 이렇게 지대가 높진 않잖아요. 얼굴 가까이 대지 마. 지대가 높진 않잖아요, 다람쥐는. 높지 않아도 그 딱 느낌이 있어. 느낌 있어요? 느낌. 어떤 느낌이야, 다람쥐는? 아주 느낌다운 느낌 있어. 근데 저희도 이렇게 캠핑장에 딱 오면은 딱 들어오면은 그 느낌이 있거든요. 그 괜찮다 안 괜찮다 그게 확 오는데 여기 딱 오면서 너무 좋더라고. 저희가 딱 좋아하는 스타일이야, 진짜. 그러니까 이게 이제 시설을 신경 쓰시는 분도 있고, 경치를 신경 쓰시는 분도 있고, 그다음에 또 접근성을 신경 쓰시는 분도 있고. 근데 어쨌든 저희한테는 여기가 맞는 것 같아요. 여기 근처에 보니까 이렇게 높은 산이 없어, 그지? 다 이렇게 나지막한 산인데 그런데도 또 이렇게 사이트 있다는 거 보니까 참 괜찮은 것 같습니다. 사장님 혼자 계시면 심심하겠다. 갑자기.
원래 오늘 그 전기로 쓰는 그 전구를 사용하려고 그랬는데 그게 너무 길어가지고 그냥 요거 하나 사왔는데 요걸로 하니까 괜찮은 것 같다. 이쁘네. 요 나무는 이제 친구한테 빌렸어요. 플라스틱이에요, 여러분. 예쁘다. 화목난로 하고 딱 있으니까 아주 그냥 여러분 분위기 괜찮죠? 응? 괜찮죠, 여러분? 와, 좋네 분위기. 그래서 뭐 하나 골라서 줘보세요. 아, 그 정도 오케이. 응. 후. 다음지. 오늘 너무 뜨겁지? 되게 더운 것 같아 오늘. 왜 그러지? 지금까지 저희가 경험해 본 적 없는 그런 화력입니다. 위에를 좀 이렇게 닫아놔서 그런가? 야, 진짜 더워요. 아우, 네, 진짜 이거 원수님 기분 좋으시죠, 그래도? 완전 좋지. 야, 문 좀 열어놔도 될 것 같은데. 문 좀 열어놨어. 밖에 열어놔야 돼요. 그리고 좀 미련해 보일지 모르지만 열어놨습니다. 안으로 더워서 있을 수가 없어요, 여러분. 지금 딱 좋은 것 같아. 딱 좋죠? 결국엔 벗었어요. 너무 더워서. 네, 더워서 안 됩니다. 밥은 거의 다 됐어요. 뜸만 살짝 이거 내려놔도 될 것 같아요, 담지. 그리고 이렇게 또 오늘 먹을 거는 뭐 상추 빠지지 않죠? 그리고 이거는 이거 뭐예요, 다람쥐? 겉절이 같은 거. 그렇지, 겉절이. 그거는 뭡니까, 다람쥐? 그래서 여러분들 다 이제 크리스마스에 갈비 드시라고. 응? 네, 지금까지 먹은 갈비 중에서 크리스마스에 먹은 갈비가 제일 맛있었거든요. 여러분들 크리스마스 갈비 드세요. 아셨죠? 네, 오늘 안 드셔도 돼. 조금 있으면 크리스마스니까. 돼지갈비가 부드러워요. 막 그 있잖아요. 특유의 그 약간 단맛 나는 그 향이 막 올라와. 지금 막 스물스물 올라와. 딱 올리자마자 짠짠짠짠한 거. 여러분 아시잖아요, 그죠? 돼지갈비 다 좋아하시잖아요, 그죠? 저도 좋아해요. 아주 오랜만에 먹는다. 그리고 제가 한 가지 또 말씀드릴 게 있는데, 술이 안 취하는 방법이 있습니다. 캠핑 나가서 술이 안 취하는 방법. 뭐냐면은, 도토리 TV를 구독하고, 이렇게 소주나 맥주 뭐 이렇게 양주, 안 취해. 내 친구도 구독 안 하고 있다고 구독하고 나서 지금 아직까지도 술 계속 마시는데 술이 안 취하고 있어요. 구독하시면 술 안 취합니다. 네. 좋네. 맛있겠다. 냄새는 좋은데 솔직히 말하면 이게 냄새가 조금 배긴 해요. 그걸 언제 안 해야 다음에 이거 쉘터 칠 때. 오늘도 냄새가 살짝 나긴 하더라고요. 근데 뭐 이제 금방 괜찮아집니다. 지난번에 뭐 먹었지? 샤브샤브. 샤브샤브. 지난번에 샤브샤브 먹었는데 어쨌든 냄새 살짝 밴 것 같은데 뭐 걱정할 그럴 정도는 아니고 켜놓고 있으면 뭐 이렇게 다 빠지는 정도로. 아셨죠? 맛있다. 맛있어. 아니야. 진짜 맛있다. 안 취한다, 여러분. 안 취해요. 좋다. 맛있다. 진짜 맛있습니다. 맛있다. 냄새가 심하네요. 냄새가 심한데 지금은 당장 모릅니다. 왜? 제가 지금 먹고 있으니까. 다음에 쉘터 펼 때, 그때 우리가 그때 갈비를 먹었구나.
이런 걸 이제 알 수가 있죠. 그죠, 사람들이. 괜찮아. 그런 거 뭐 신경 써. 아우, 잘 읽네, 그냥. 괜찮네. 다 읽었어. 지금 또 장작 얘기를 또 한 번 할게요, 여러분. 지금 도저히 이게 물리적으로 이 장작대로 쓸 수가 없습니다. 이 작은 지스토브에 요거를 다 쓸 수가 없어요. 지금 제가 몇 개 안 넣었거든요. 몇 개 안 넣었는데도 지금 몇 시간을 훌쩍 지나갔거든. 괜찮아. 긍정적인 게 사람들님, 응? 어. 좋아요. 다음에 쓰면 되지 뭐. 아, 그럼요. 다음에 쓰면 되죠. Feeling alone, kinda misty. Waiting now for you to come. 단짠단짠하다. 맛있다. 근데 맛있다. 너무 맛있다. Cold 다음에 돼지갈비 한번 해서 드세요. 진짜 맛있어요. 네. 냄새는 좀 별 것 같아요. 양념 있는 것도 먹다 보면 냄새 배잖아요, 여러분. 근데 우리가 그런 것 때문에 안 먹어야 되겠습니까, 여러분? 뭐 배면은 뭐 냄새 빼면 되는 거고, 그잖아요. with a whisper. 근데 저는 별로 신경을 안 쓰는 스타일이라 그런 거. Little things that I wanna hear. 아, 맛있다. 맛있어. When the stars look above, I'm smiling. 그렇지, 뭐 저희가 평소에 저는 분위기 내는 소품 이런 걸 안 가지고 다니는데 아, 예. 잊고 있었다. 오늘 또 처음으로 또 그런 거 분위기 내는 분위기를 참 어쨌든 On the chimneys and the candles have a singing glow. A secret and a song, even church bells sing along, and the children making angels in the snow. Oh, what a gift. How lucky can this old heart be? And I fall into peace and silence on a very special 누가 또 살짝 Christmas. 낮아진 것 같으니까 불 좀 바빠. 온도를 높여봅시다. 아, 그리고 야침이 없으니까 되게 허전하다. 양옆에. 오늘 아침 안 갖고 왔습니다. 뭐 어떻게 자느냐? 뭐 자는 방법이 다 있죠. 아침 없어도 괜찮습니다. 맛있다 진짜. 맛있겠다. 이것도 뭐 다른 것도 올 것도 있어?
맛있네. 어우, 여러분 이거 맛있게 익었어. 와, 맛있다. 너무 맛있다. 밥 먹었는데 뭐 이렇게 또 먹네. 후식 여러분, 후식 디저트. 응? 그러실 것 같아요. 내가 돼지갈비 다 참고 우동도 참았는데 가래떡에서 못 참겠다. 라면물 올리러 간다. 이러실 것 같아. 지금이 딱 가래떡 먹기 좋은 시간이죠. The feeling is here today. When I let go, traveling through the snow all day. We feel good, we can laugh. Hurry now. I can't wait to see what's under the Christmas tree for you and me. 오늘은 말이죠, 이 아침을 안 가져오고 다 익어. 요것만 딱 이렇게 치고 자려고요. 왜 그러냐고요? 아, 그냥 요렇게 한번 해보고 싶었어요. 야, 진짜 크기 큽니다 여러분. 다랑이를 좀 안에 다 이거를 넣고, 그래도 공간 엄청나게 남습니다. 한옥난로 이렇게 있고 공간 이만큼 남으니까. 당신 어떤 거 같아? 근데 야채이 편할 것 같아. 근데 또 이것도 이렇게 잡으면 괜찮을 수도 있어요. 당신은 어때? 지금 저쪽에 한 팀 계세요. 네, 어쨌든 있습니다. 저기 한 팀 계시고, 그다음에 저희 있고, 이렇게 끝. 장박 텐트 위에 있지만 그냥 뭐 조명 아무것도 없습니다. 이쪽에. 저 아래쪽에 개수대나 그런 거 있는 쪽에는 좀 조명이 있는데, 이쪽에는 불이 아무것도 없어요. 어디 가냐고요? 와, 여기 그냥 진짜 완전 숲에, 그러니까 산속 숲에 들어와 있는 듯한 그런 느낌입니다. It takes so little just to make me smile. You don't seem to be around. My body aches for someone who makes me right. You don't seem 이렇게 또 세팅을 바꿔가지고 자려고 하니까, 아, 이것도 뭐 겸손하죠, 사람들이. 괜찮은 것 같아. 텐트 안에 들어가서 화목난로 쬐는 것 같고 여기 앉아서 있으니까 너무 좋다. 편하지. 여러분, 다른 집님도 반팔, 저도 반팔. 뭐 날씨가 안 추운 것도 있겠지만 오늘 왜 이렇게 뜨거운지 모르겠어요. 미쳐버리겠습니다. 오늘 이상하게 뜨거운 것 같아. 좋다. 저게 되게 이쁘다, 여기서 보니까. 잘 어울린다. 요거 이제 그냥 배터리 넣어서 하는 거라서 전기 없어도 되고, 나는 괜찮은 것 같아요. 너무 좋아요. 이렇게 그냥 해놓는 것만 자체도 굉장히 좋은 것 같아. 나무 들어갑니다, 다람쥐님. 이거 한라봉 아니에요? 한라봉 아니에요? 정구. 검색할 때 감성 정구로 검색했어요. 감성 정구. I know you can
어제 새벽 한 2시쯤에 눈이 좀 내렸어요. 자고 있는데 다른 집들이 막 깨우더라고. 내리는 것 같다. 그러더니 좀 얼었네요 이렇게. 어제 컨디션이었으면 다시 꺼내서 안 말려도 될 정도였는데 이건 뭐 어쩔 수 없이 말려야죠. 그래서 지금 화목난로 켜두니까 조금씩 지금 녹으면서 물방울이 떨어져 내리고 있습니다. 잘 잤습니다. 굉장히 잘 잤어요. 죄송합니다. 네, 진짜. 나 여러분들한테 제 얼굴 모닝 페이스 안 보여드리려고 그러다가 난 모르겠다 그냥 모르겠다 그냥 이해하시잖아요 우리는. 얼었는데 금방 마를 것 같아요. 이거 어우 따뜻하다. 금방 따뜻하네. 이렇게 하니까 날씨가 조금 뭐라 그러나 그렇게 춥진 않아요. 그래서 마르는 건 금방 마를 것 같아요. 다람쥐님 이쁘시네요. 안녕하세요. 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 모자 잘 어울리시네요. 모자? 근데 여기 이렇게 해가지고 하루 자보니까 어땠어? 괜찮은 것 같은데? 괜찮지? 근데 날씨가 별로 안 추워서 그랬던 것 같기도 하고 괜찮았던 것 같아. 난로를 키니까 이제 막 녹으면서 흘러내리긴 하는데 뭐 여러분 아시잖아요. 이제 못 말려요. 집에 갖고 와서 말려요. 이 정도는. 내가 말릴게. 안 말리더라고 이렇게. 자기가 말린다고 안 말리더라고. 그리고 좀 드릴 말씀이 있어요 여러분. 새벽에 말이죠 불빵이 한 2군데 났습니다. 여태 되게 잘 썼거든요. 불빵 하나도 없이. 근데 도토리묵님이 좀 실수한 것 같다 그러더라고 봐요. 새벽에 제가 이제 나무를 조금 넣었어요. 이게 눈 좀 들어오니까 살짝 녹일 요량으로 얇은 거를 한 2-3개 넣어서 태웠어요. 근데 그게 화력이 약했던 거지. 불티가 올라가다 그냥 쭉 올라간 거예요. 보통 이제 연통이 높으면 불티가 올라가면서 타버려가지고 불티가 안 생깁니다. 죄송합니다. 불티가 한 2군데 생겼어요. 근데 이거 패치하고 그러면 괜찮아. 근데 먼저도 그냥 저희는 이렇게 막 불빵 나도 이렇게 신경 안 쓰는데 아침에 여기 텐트에서 보면은 이게 불빵 난지 안 난지 새벽에 알아요. 딱 일어나면은 이게 여기서 이렇게 들어오거든 빛이. 제가 일어나서 저 불빵 난 것 같은데? 그랬더니 봤더니 불빵 났어. 이게 그러니까 불빵이라는 게 이제 연통 높이도 중요하고 화력도 중요하거든요. 화력이 좀 애매한 그런 것도 있어요. 진짜 애매했었어요. 그래서 아마 그 새벽에 그 나무 때문에 불빵이 난 것 같습니다. 밤에까지 멀쩡했는데. 죄송합니다. 다행히 날씨는 안 춥습니다. 근데 여기 나무도 이렇게 있고 햇빛도 들어오고 그러니까 눈이 좀 제법 오면은 정말 이쁠 것 같아요. 여기도 정말 이쁠 것 같습니다. 근데 여기 같은 경우는 뭐 요런 저희가 좋아하는 그런 사이트 그런 스타일이지만은 시설은 그렇게 좋지는 않아요. 그러니까 시설 보고 캠핑장을 찾으신다라고 하면은 여기는 좀 안 맞으실 수도 있고, 경치 보고 아니면 나무들 사이에 있는 그런 데서 캠핑하고 싶다 라고 하시는 분들 여기 괜찮은 것 같아요. 그리고 좋은 게 사이트 간격이 굉장히 넓습니다. 야, 여기 있죠. 그리고 저희가 여기입니다. 그리고 그 다음 사이트가 여기에요. 보시죠? 이 두 사이트 간격도 엄청나게 넓어요. 그리고 또 특이하게 요런 통을 줘요. 이게 뭘 것 같으세요? 요게 제통입니다. 제통. 쟤는 여기다 버려가지고 갖고 내려오세요. 그렇게 하시더라고요. 화목난로스는 저희한테는 생각보다 좀 편한 그런 요소인 것 같고, 저렇게 이제 불 담당하시는 아이고 뭐 이제 화목난로 닦고 그러세요. 여기 이제 좀 닦아야지. 네, 알겠습니다. 지금 또 잘 녹고 있긴 한데 다시 말려야죠. 많이 녹았다. 그래? 진짜 많이 녹았어. 눈이 조금 더 내렸으면 좋았을 텐데. 애매하게 내렸습니다.
이제 애매하게 내렸어요. 네. 그나마 다행인 게 어제 저희가 요 밑에다 설치를 하려고 했어요. 근데 저기는 그냥 땅이라 아마 좀 약간 좀 많이 지저분했을 텐데 데크를 잘 선택한 것 같아. 어제는. 전주님, 나무 이제 그만 넣어도 되죠? 이거 하나 하면 될 것 같아. 그지? 야, 근데 생각보다 많이 썼네. 아닌데 요 안에 많은데? 안에 또 이 테이블 여러분 밑에도 있어. 이렇게 있고 밑에 여기 보시면 여기 또 있습니다. 꽉 찼어 밑에도. 아니 근데 어제 옆에다가 많이 이렇게 쌓아놨었다고. 근데 그거 생각하면은 생각보다 많이 쓴 것 같아요. 근데 어제는 일부러 다 열어놨잖아 계속. 그래서 더 많이 썼지. 나무 많으니까 그냥. 아우 존나 잘하네. 맛있어? 좋아요, 훌륭해요. 오늘 좀 약간 아쉬운 게 있다. 뭐가요? 싱글맨 김치가 없다 오늘. 조만간 싱글맨 김치 저희 어머니가 담그신 거 곧 준비하도록 하겠습니다, 여러분. 네? 걱정하지 마세요. 저도 너무 아쉬워요. 맛있다. 맛있다. 솔직히 저희가 뭐 캠핑이든 백패킹이든 하면 된다 이렇게 생각하는데 이번엔 나무가 많다 보니까 그리고 생각보다 너무 따뜻하다 보니까 야 이거 하루 정도 더 있어도 되겠다 그런 생각도 들고 장박이라는 게 조금 궁금해지긴 해요. 네? 그래서 장박과 관련된 장박과 관련된 콘텐츠를 새로 준비 중입니다. 네. 어떤 거냐고요? 다음 영상에서 장박과 관련된 콘텐츠를 말씀드릴게요, 여러분. 응? 확실히 하려고? 아, 확실히 하려고요. 근데 이게 뭐 우선 한두 번 해보고요. 반응 좋으면 계속하고 안 좋으면 걷어치우고요, 여러분. 안 되면 폐지. 폐기야. 그거 좀 빨리빨리 해야 돼요. 응? 근데 또 한 두세 번은 해봐야지, 여러분들이. 응? 어떤 콘텐츠인지, 장박 관련된 건 어떤 콘텐츠인지 조만간 영상을 한번 할게요, 여러분. 그 방송에서도 그런 거 있잖아. 시범적으로 해봤다가 그렇죠. 잘 되면은 계속 그냥 편성되는 그런 거? 그렇지, 그렇게 보시면 돼요. 맛있어. 여러분, 고구마 한번 불어주세요. 아, 불어달라니까 여러분. 미친 것 같아요? 여러분, 우리 뭐 이런 게 있어야죠. 후식. 달다. 달아? 나처럼? 맛있다. 맛있다. 와.
네, 저희 정리 다 했습니다. 솔직히 어제 오늘 날씨 그렇게 춥지 않았어요. 그런데 다람쥐님이 장작을 한가득 챙겨와가지고 아주 따뜻하게 있을 수 있었지만 뭐든지 적당히가 좋습니다. 적당히. 다람쥐님 사장님이 많이 주신 거야. 돈 낸 만큼 주셨어요. 솔직히 많이 주신 거예요. 그냥 저희가 돈 드린 만큼 주신 거예요. 어찌됐든 하루 잘 있었고 이 캠핑장 오시겠다 라고 생각하시는 분들은 이 카페 들어가서 주의사항 잘 살펴보시고 그 다음에 결정을 하시길 바라겠습니다. 아셨죠? 저희가 다닌다고 해서 다 좋은 데가 아니고 다 나쁜 데가 아닐 수가 있어요. 여러분들한테 맞는 캠핑장을 찾아가시면 그게 가장 좋습니다. 저희는 가도록 할게요. 자, 그러면 다음에 또 뵙죠.